శ్రీ టీవీ ప్రేక్షకులకు నమస్కారం. నేటి ముఖ్యాంశాలు. ఏపీ సీఎం చంద్రబాబు కాన్వే వెళ్లే దారిలో 36 సీసీ కెమెరాలు ఏర్పాటు. ఏఐ ఆధారంగా పనిచేయనున్న కెమెరాలు. ఎస్జిటిలకు మాన్యువల్ కౌన్సిలింగ్ నిర్వహించాలని ఏపీ ప్రభుత్వం నిర్ణయం. మలేషియాలో ఘోర రోడ్డు ప్రమాదం. విద్యార్థుల బస్సును ఢీకొన్న మినీ వ్యాన్. 15 మంది విద్యార్థుల మృతి, 30 మందికి గాయాలు. కాళేశ్వరంపై చిత్తశుద్ధి ఉంటే సిబిఐ ఎంక్వైరీ వేయాలి. బీజేపీ ఎంపీ లక్ష్మణ్. మహారాష్ట్ర, గుజరాత్లో పోలైన ఓట్లు జాబితాను వెల్లడించనున్న కేంద్ర ఎన్నికల సంఘం. దేశంలో భారీగా పెరుగుతున్న కరోనా కేసులు. 6,491 కరోనా యాక్టివ్ కేసులు. అనంత పద్మనాభస్వామి ఆలయంలో 272 ఏళ్ల తర్వాత మహాకుంభాభిషేకం. భారత్లో పెరుగుతున్న మిలీనియర్లు. 2024లో కొత్తగా 33,000 మంది మిలీనియర్. అమెరికా టెక్సాస్లో సిటీ కౌన్సిల్ జరిగిన ఎన్నికల్లో 2 భారతీయ అమెరికన్ సంజయ్ ఆంటోనీ విజయం.